హరే కృష్ణ భక్తులందరికీ ఈరోజు ఇస్కాన్ బెంగళూరు వారి 18 రోజుల గీతా క్లాస్లో 12వ రోజు భక్తి యోగంలో ఆఖరి అధ్యాయం ఇది. మధ్యలో ఉన్న 6 అధ్యాయాలు భక్తి యోగము. అయితే 12వ అధ్యాయం తర్వాత జ్ఞానయోగం రేపు స్టార్ట్ అవుతుంది. సో ఈరోజు భక్తి యోగం చూద్దాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామిన్ ఇతి నామినే. నమస్తే సరస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేషశూన్యవాది పాశ్చాత్యదేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ భక్తులందరికీ భక్తి యోగము. యోగా అంటే కనెక్షన్ విత్ గాడ్. భక్తితో భక్తి మార్గంలో కనెక్షన్ పెట్టుకుంటే అది అన్నిటికంటే కూడా ఉత్తమమైన మార్గము అని చెప్పుకున్నాము. మొట్టమొదట అర్జున ఉవాచతో ప్రారంభమవుతుంది. ఏవం సతతయుక్తా యే భక్తాస్త్వాం పర్యుపాసతే యే చాప్యక్షరమవ్యక్తం తేషాం కే యోగవిత్తమాః. అర్జునుడు పలికాడేమని, ఎప్పుడు కూడా ఏవం సతతయుక్తాయే భక్తాస్త్వాం పర్యుపాసతే, నీ భక్తి సేవలు, నీ భక్తిలో నెలకొని ఉండే భక్తులు, తరువాత ఎప్పుడు నీ భక్తిలో నియుక్తులై ఉన్నవారికి, నిరాకార బ్రహ్మాన్ని ఆరాధించే వారికి, ఈ రెండిట్లో ఎవరు యోగ పరిపూర్ణులుగా భావింపబడతారు అని చెప్పి అడుగుతున్నాడు. నిరాకార బ్రహ్మం అంటే ఈ విధంగా ఈ యోగంలో పైన ఇక్కడ 2 చిత్రాలు చూపిస్తున్నారు. అంటే భక్తి భావంతో ఉంటూ అన్ని నీ సేవలు అన్ని నీ సేవ కిందే భావించి చేసే వాళ్లకు, తర్వాత ఈ రకంగా జ్ఞాన మార్గంలో ఉంటూ ఉన్న వాళ్ళకి, ఈ 2 మార్గాలలో ఉన్న వాళ్ళల్లో ఎవరు పరిపూర్ణులు అంటే భగవంతుణ్ణి మనం తెలుసుకోవటానికి, ఆ యోగాలో మనం స్థిరపడటానికి 3 రకాల మార్గాలు ఉన్నాయి. భగవంతుణ్ణి మనం 3 రకాల దృక్పథాల్లో చూడవచ్చు. ఆ యోగంలో మనం ఆ యోగా స్థితిలో మన స్థితిలో అవ్వటానికి 3 రకాలుగా భగవంతుణ్ణి మనం ధ్యానించవచ్చు, పూజించవచ్చు, ప్రార్థించవచ్చు అని అనుకోవచ్చు. సో ఒకటి ఏమిటి అంటే బ్రహ్మము, అంటే నిరాకార బ్రహ్మంగా భగవంతుణ్ణి ప్రార్థించవచ్చు. లేదంటే పరమాత్మ రూపంలో, మన ఆత్మలో ఉన్నటువంటి పరమాత్మ రూపంగా, లేదు అంటే భగవంతుడి రూపంతో మనము ప్రార్థించవచ్చు, రూపసహితుడుగా. సో ఈ 3 రకాలుగా ప్రార్థించే వాళ్ళు ఉన్నారు. ఏ మార్గంలో అయినా సరే, ఆ యోగంలో ఏ రకంగా అయినా ఆ యోగాలో మనం నియుక్తులము అవ్వవచ్చు. అయితే ఇలా నిరాకార రూపంలో కానీ చేసే వాళ్లకు, నీ సాకారం మీద భక్తితో నిన్ను కొలిచేవారికి, వీళ్ళిద్దరిలో ఎవరు పరిపూర్ణులు
అంటే భగవంతుడు ఇచ్చిన సమాధానం శ్రీ భగవానువాచ మయ్యావేశ్యమనో ఏ మాం నిత్యాయుక్తా ఉపాసతే శ్రద్ధయా పరయోపేతాస్తే మే యుక్తా తమామతా. అంటే భగవంతుడు ఏం సమాధానం చెప్పారు అంటే అర్జునుడి ప్రశ్నకు, నా సాకార రూపంపైనే మనస్సును గనక స్థిరపరిచి గొప్ప దివ్య శక్తితో నన్ను అర్చించటంలో ఎవరైతే ఎప్పుడు నియుక్తులై ఉంటారో వారే యోగ పరిపూర్ణులని నా యొక్క అభిప్రాయము అని చెప్పి చెప్తున్నారు. తర్వాత 3-4 శ్లోకాల్లో ఏ త్వక్షరమనిర్దేశ్యం అవ్యక్తం పర్యుపాసతే సర్వత్ర గమం చింత్యం చ కూటస్థం అచలం ధ్రువం సన్నియమ్యేంద్రియగ్రామం సర్వత్ర సమబుద్ధయః తే ప్రాప్నువంతి మామేవ సర్వభూతాహితే రతాః. సో కానీ ఏ త్వక్షరం అనిర్దేశ్యం అవ్యక్తం పర్యుపాసతే సర్వత్ర గమచింత్యం చ కూటస్థం అచలం ధ్రువం. అంటే ఇంద్రియాతీతము, సర్వవ్యాపకము, ఊహాతీతము, మార్పు లేని కదలని ఈ స్థిరమైన కూటస్థం అచలం అంటే మార్పు లేని కదలని స్థిరమైన, తర్వాత వ్యక్తీకరించబడిన అవ్యక్తం అంటున్నారు కదా, వ్యక్తీకరించబడిన పరతత్వ భావనను పూర్తిగా ఆరాధించేవారు సమస్త ఇంద్రియాల నియంత్రణ ద్వారా అందరి పట్ల సర్వత్రా సమబుద్ధయ, అందరి పట్ల సమభావంతో సన్నియమ్యేంద్రియ గ్రామం అంటే ఇంద్రియాలను పూర్తిగా నిగ్రహిస్తూ అందరినీ సమానంగా చూస్తూ తే ప్రాప్నువంతి మామేవ నన్ను పొందుతారు. సర్వభూతహితే రతాహ అంటే వాళ్ళు అందరి సంక్షేమంలోనూ కూడా వాళ్ళు ఆనందాన్ని చూస్తారు. అంటే అందరూ బాగుంటే వాళ్ళు అదే వాళ్లకు ఆనందం. అలాంటి మెంటాలిటీ, అలాంటి స్వభావం ఉన్నవాళ్ళు. ఎలా నీ ఇంద్రియాలన్నిటినీ కూడా నియంత్రించి సర్వత్రా సమబుద్ధయ అన్ని కాలాల్లో కూడా ఒకటే బుద్ధితో స్థితప్రజ్ఞత అన్నమాట. కష్టమైన సుఖమైన ద్వంద్వాతీతులు. ద్వంద్వాలంటే ఆపోజిట్స్ అని చెప్పుకున్నాం. సో ఆ ఆపోజిట్స్కి అతీతులు అంటే వాళ్ళని ఆపోజిట్ స్థితుల్లో ఉన్న వాళ్ళు ఒకే రకంగా ఉంటారు. ఆపోజిట్స్ వాళ్ళని ఏ రకంగా ప్రభావితం చేయలేవన్నమాట. కష్టం వస్తే దుఃఖం ఉండదు వాళ్ళకి, సుఖం వస్తే అతిగా ఉప్పొంగిపోవటం ఉండదు. అన్ని టైమ్స్లో ఒకే రకంగా సమభావంతో సమబుద్ధయ, సమభావం ఈక్వానిమిటీ అని ఇంగ్లీష్లో అంటారు. మనం సమబుద్ధయ అని తెలుగులో సమత్వం, అన్ని స్థితులలోనూ సమత్వం, ఒకే రకంగా ఉండగలగటం, అలా ఉంటారు. అందరి మంచియే వాళ్లకు సంతోషం కలిగిస్తుంది. ఇలాంటి స్వభావం ద్వారా వాళ్ళు చివరికి భగవంతుణ్ణి పొందుతారు. అంటే నిరాకారతత్వం ఉన్న భగవంతుణ్ణి డైరెక్ట్గా ఆయన రూపం వాళ్ళు నిరాకారతత్వంతో ప్రార్థించిన ఈ రకమైనటువంటి బుద్ధితో ఉంటారు కాబట్టి వాళ్ళు నన్ను పొందుతారు. సో ఇంద్రియాలను నిగ్రహించుకుంటూ అందరినీ అన్ని సమయాల్లో ఒకే రకంగా ఉండగలుగుతూ అందరి సంక్షేమాన్ని చూచి ఎవరైతే ఆనందిస్తారో అలాంటి వాళ్ళు ఆ రకంగా నన్ను పొందుతారు. సో క్లేశోధికతరస్తేషాం అవ్యక్తాసక్తచేతసాం అవ్యక్తా హి గతిర్దుఃఖం దేహవద్భిరవాప్యతే. అయితే ఈ క్లేశోధికతరస్తేషాం అవ్యక్తాసక్తచేతసాం, ఈ అవ్యక్త నిరాకారతత్వం పట్ల మనస్సు ఆసక్తి ఉన్న వాళ్ళకి, ఇంట్రెస్ట్ ఉన్న వాళ్ళకి ఈ మార్గంలో ఇక్కడ చూపిస్తున్నారు.
వాళ్ళు నిరాకార అంటే ఒక వెలుగు రూపంలో భగవంతుణ్ణి ధ్యానిస్తున్నారు. అయితే ఈ పద్ధతిలో ఏమిటి అంటే పురోగతి చాలా కష్టం, క్లేశోధికతరస్తేషాం అంటే కొంచెం కష్టమైనటువంటి మార్గం. అవ్యక్తా హి గతి దుఃఖం. కాబట్టి ఇది ఈ మార్గంలో పురోగతి సాధించాలి అంటే ఈ దేహవద్భిరవాప్యతే, ఈ దేహదారులకు ఎప్పుడు కూడా కొంచెం కష్టమే అని చెప్పి చెప్తున్నారు. సో ఇలాంటి వాళ్ళు కూడా ఆ మార్గంలో కూడా భగవంతుణ్ణి పొంది పరిపూర్ణులు అవ్వచ్చు. కాకపోతే ఏమిటి అంటే ఆ మార్గము చాలా కష్టమైన మార్గము. ఆ మార్గంలో పురోగతి సాధించాలంటే దేహదారులంటే మనుషులకు చాలా కష్టమే అని చెప్తున్నారు. సో మరి మనం ఈ రకంగా ధ్యానం చేసి భగవంతుణ్ణి ఆ రకంగా పొందాలి అంటే నిజంగానే అది కష్టతరమైన మార్గం. ఏ తు సర్వాణి కర్మాణి మయి సన్యస్య మత్పరః అనన్యేనైవ యోగేన మాం ధ్యాయంత ఉపాసతే తేషామహం సముద్ధర్తా మృత్యు సంసార సాగరాత్ భవామి న చిరాత్ పార్థ మయ్యావేశిత చేతసాం. కానీ సర్వాణి కర్మాణి ఏతు సర్వాణి కర్మాణి మయి సన్యస్య మత్పరః. కాబట్టి నువ్వు సర్వకర్మల యొక్క ఫలితాలను, అన్ని సర్వకర్మలను కూడా నాకు మత్పరః నాకు అర్పించి నువ్వు అన్ని కర్మలను కూడా నువ్వు కార్యకలాపాలన్నింటినీ కూడా భగవంతుని అర్పించి అనన్యేనైవ యోగేన అంటే అంకిత భావంతో అనన్య చిత్తంతో నువ్వు ఆ యోగంలో మాం ధ్యాయంతా ఉపాసతే, మనస్సును స్థిరపరచుకుని నన్ను కనుక ధ్యానిస్తూ ఆరాధించే వారిని నేను, అలాంటి వాళ్ళను తేషామహం సముద్ధర్త మృత్యు సంసార సాగరాత్, అలాంటి వాళ్ళను నేను మృత్యు సంసార సాగరం నుంచి బయటకు లాగుతాను. భవామి న చిరాత్ పార్థ మయ్యావేశిత చేతసాం అంటే నేను శీఘ్రమే వాళ్ళను రక్షిస్తాను, ఎప్పుడు నన్ను ఇలా ధ్యానించి ఉండేవాళ్లకు అని చెప్పి చెప్తున్నారనమాట. అంటే కార్యకలాపాలన్నీ నాకు అప్పగించి విచలనం లేకుండా, విచలనం అంటే అంత స్థిరంగా అదే భావంలో ఉంటూ అంకిత భావంతో భక్తిలో నిమగ్నమై మనస్సుని స్థిరపరచుకుని ఎల్లప్పుడూ నన్ను మనస్సులో ధ్యానిస్తూ ఆరాధించే వారికి నేను జన్మ మృత్యు సంసార సాగరం నుండి శీఘ్రమే వాళ్ళను రక్షిస్తాను అని చెప్పి చెప్తున్నారు. సో భక్తి భావంలో స్థితులమై మనం భగవంతుణ్ణి ధ్యానిస్తూ మనస్సులో ఎల్లప్పుడూ అంటే ధ్యానిస్తూ అంటే మనం ఏ స్థితిలో ఉన్న పని చేస్తున్నా పని చేయకుండా ఉన్నా ఎప్పుడైనా మనస్సును అలా భగవంతుడి మీద స్థిరపరచుకోగలిగితే అలాంటి వాళ్ళని నేను మృత్యు సంసార సాగరం నుంచి రక్షిస్తాను. అంటే ఆ భక్తి భావాన్ని మనసులో స్థిరపరచుకుంటే అని. సో ఇప్పుడు ఆ భక్తి అనేది ఏమిటి అనేది చెప్తున్నారు. అనన్య భక్తి మొట్టమొదటిది. ఏమిటి అనన్య భక్తి? మయ్యేవ మన ఆధత్స్వ మయి బుద్ధిం నివేశయ నివసిష్యసి మయ్యేవ అత ఊర్ధ్వం న సంశయః. కాబట్టి మయ్యేవ మన ఆధత్స్వ మయి బుద్ధిం నివేశయ, కాబట్టి నీ మనస్సును నా మీద స్థిరపరచు, నీ బుద్ధిని నా కోసం మయి బుద్ధిం నివేశయ, బుద్ధిని కూడా నా మీద స్థిరపరచు, నా కోసం వినియోగించు. నివసిష్యసి మయ్యేవ, అప్పుడు నాలో నిస్సందేహంగా నువ్వు నివసిస్తావు. అత ఊర్ధ్వం న సంశయ, అంటే నువ్వు నాలో నివసిస్తావు అలా ఉంటే గనక అన్న విషయంలో సందేహమే లేదు. నా అసంశయ అంటే సందేహం లేదు అని చెప్పి చెప్తున్నారు. సో మయేవ మన ఆధత్స్వ మయి బుద్ధిం నివేశయ
నివసిష్యసి మయ్యేవ అత ఊర్ధ్వం న సంశయః. ఇకపోతే నెక్స్ట్ది ఎప్పుడు అంటే అది అనన్య భక్తి అన్నమాట. ఎప్పుడు మనస్సును బుద్ధిని కూడా భగవంతుడికి అర్పించి ఎవరైతే ఉండగలుగుతారో వాళ్ళు తప్పనిసరిగా నిస్సందేహంగా నాలోనే వాళ్ళు నివసిస్తారు, నాలోనే వాళ్ళు ఉంటారు. అధచిత్తం సమాధాతుం న శక్నోషి మయి స్థిరం అభ్యాసయోగేన తతో మాం ఇచ్ఛాప్తుం ధనంజయ. సో చిత్తాన్ని గనుక మనం ఇలా ఎప్పుడు భగవంతుడి మీదే స్థిరపరిచి ఉంచలేకపోతే అప్పుడు అభ్యాసయోగంతో నువ్వు భక్తి నియమాలను ఆచరిస్తే మాం ఇచ్ఛాప్తుం ధనంజయ, అప్పుడు నన్ను పొందాలి అనేటటువంటి కోరిక పెంచుకోవచ్చు. నువ్వు గనక ఇలా ఎప్పుడు మనస్సును బుద్ధిని నా మీద ఉంచి అలా ఉండలేకపోతే అనన్య భక్తిలో నువ్వు అభ్యాసయోగ సాధనా భక్తి అన్నమాట ఇది. అంటే నువ్వు అలా ఉండలేకపోతే అభ్యాసయోగంతో అంటే ప్రాక్టీస్తో సాధనతో నువ్వు నన్ను మాం ఇచ్ఛాప్తుం నన్ను చేరుకోవాలి అనే కోరికను నువ్వు పెంచుకోవచ్చు ధనంజయ అని చెప్పి అర్జునుడికి చెప్తున్నారు. అంటే ఒకవేళ ఎప్పుడూ అనన్య చిత్తంతో మనసు నా మీద బుద్ధి కూడా నా మీద లగ్నం చేసి ఉండలేకపోతే అభ్యాసం చెయ్యి, అభ్యాసయోగంతో నన్ను పొందాలనే కోరికను పెంచుకోవచ్చు అని చెప్తున్నారు. సో అది సాధనా భక్తి అన్నమాట. ఆ మార్గంలోను మొదటి మార్గంలో అనన్య భక్తి మార్గంలో ఉండలేకపోతే సాధనా భక్తి మార్గంలో ఉండు. ఇందులో నువ్వు సాధన చేయొచ్చు. సాధన చేస్తే నన్ను పొందాలి అనే కోరిక నీలో వస్తుంది, పుడుతుంది. ఆ తర్వాత అది ప్రబలం అవుతుంది. ఆ రకంగా నువ్వు భక్తి మార్గంలో పడతావు అని చెప్తున్నారు. సో సాధన అంటే ఇక్కడ మనకి ఈ కీర్తనం తర్వాత జపము పూజ ఇవన్నీ కూడా చూపిస్తున్నారు. ఇవన్నీ కూడా సాధనా మార్గాలు భక్తికి. సో భక్తి మార్గంలో ఉండాలి, భక్తి పెంచుకోవాలంటే భగవంతుని కీర్తిస్తూ స్మరిస్తూ పూజిస్తూ ఉంటే గనక మనకు ఆ భగవంతుడి మీద ఆ భక్తి మార్గంలో పడే అవకాశం ఉంటుంది. అది సాధనా భక్తి. నెక్స్ట్ అభ్యాసేప్య సమర్థోసి మత్కర్మ పరమో భవ మదర్థం అపి కర్మాణి కుర్వన్ సిద్ధిం అవాప్స్యసి. సో నిష్కామ కర్మ తర్వాత సో అనన్య భక్తి సాధనా భక్తి అయిపోయాయి. మూడవది నిష్కామ కర్మ. ఒకవేళ భక్తి మార్గ నియమాలను కూడా నువ్వు అభ్యాసం చేయలేకపోతే, అభ్యాస మార్గం కూడా చేయలేకపోతే నా కోసమే పనులు చేయటానికి ప్రయత్నం చెయ్యి. ఈ విధంగా భక్తియుక్త సేవ చేయటం వలన నీవు పరిపూర్ణ స్థాయిని చేరుకోగలవు. మదర్థం అపి కర్మాణి కుర్వన్ సిద్ధిం అవాప్స్యసి. సో మదర్థం అపి కర్మాణి, నా కోసం నువ్వు కర్మలు చేస్తే కుర్వన్ సిద్ధిం అవాప్స్యసి, నీకు సిద్ధత్వం పరిపూర్ణత్వం తప్పకుండా వస్తుంది. సో అనన్య భక్తి అంటే ఎప్పుడూ మనసు బుద్ధి భగవంతుడి మీదే లగ్నం చేసి ఆయనకు అర్పితం చేసి మనస్సును బుద్ధిని సదా ఉండగలిగిన వాళ్ళు నాలో తప్పనిసరిగా నన్ను పొందుతారు. అనన్య భక్తి అది కుదరకపోతే సాధనా భక్తి అంటే నీవు అది చేయలేకపోతే నన్ను కీర్తిస్తూ జపిస్తూ పూజిస్తూ నువ్వు భక్తి మార్గంలో అలా సాధనతో భక్తి పెంచుకోవటానికి ప్రయత్నిస్తే అప్పుడు నీకు నన్ను పొందాలి అనే కోరిక పెరిగి నువ్వు ఆ మార్గంలో స్థిరుడవవుతావు. ఆ సాధన కూడా చేయలేకపోతే నువ్వు అభ్యాసేప్య సమర్థోసి మత్కర్మ పరమో భవ, అప్పుడు అభ్యాసంలో నువ్వు సమర్థుడు కాలేకపోతే చేయలేకపోతే నా కోసం కర్మ చెయ్యి. అయితే నా కోసం కర్మను చేసి నువ్వు సిద్ధిం అవాప్స్యసి, నా కోసం కర్మను చేసి నువ్వు పరిపూర్ణ స్థాయిని చేరుకోగలుగుతావు. అది నిష్కామ కర్మ అని చెప్తున్నారు. ఇప్పుడు మాయ కోసం పనిచేయటము లేదంటే భగవంతుడి కోసం అంటే నా కోసం పనిచేస్తున్నాను, నేనింతో ఈ బాగా చేస్తే నాకు ఈ డబ్బులు వస్తాయి అంటూ
ఆ రకంగా ఆ ప్రతిఫలం మీద ఆసక్తి చూపించటం. అలా కాకుండా ఇది భగవంతుడి కోసం చేస్తున్నాను అనేటటువంటి ఒక భావంతో చేయటం నిష్కామ కర్మ ఉదాహరణగా చూపిస్తున్నారు. అలా నిష్కామ కర్మ కూడా చేయలేకపోతే సకామ కర్మ చేయమంటున్నారు. అదేమిటి? అధైతదప్యశక్తోసి కర్తుం అద్యోగమాశ్రితాః సర్వకర్మ ఫలత్యాగం తతః కురు యతాత్మవాన్. అయితే నా కోసం నువ్వు భక్తితో పనిచేయటం చేయలేకపోతే నీ కర్మఫలాలను త్యజించటానికి మరియు ఆత్మనిగ్రహం కలవాడవై ఉండటానికి ప్రయత్నించు. సో కర్మఫలాలను నువ్వు త్యజించి అంటే ఆశించకుండా ఆత్మనిగ్రహంతో ఉండు. ఏదైనా పని చేస్తే నాకు ఈ లాభం వస్తుంది ఆ లాభం వస్తుందని ఆతురతతో ఆ ప్రతిఫలం మీదే మహా విపరీతమైన కోరికతో అపేక్షతో పనులు చేయకుండా నువ్వు ప్రతిఫలాన్ని కర్మఫలాన్ని త్యజించటానికి ప్రయత్నించు. ఆత్మనిగ్రహంతో ఉండు. అలా ఉండటానికి ప్రయత్నించు. సకామ కర్మ. అంటే ప్రతిఫలాన్ని భగవంతుడికి అర్పించటము సకామ కర్మ అంటే. ఇకపోతే ధ్యానము జ్ఞానము 5, 6 మార్గాలు ఏమిటి? శ్రేయో హి జ్ఞానమభ్యాస జ్ఞానాధ్యానం విశిష్యతే ధ్యానాత్ త్యాగాత్ శాంతిరనంతరం. సో జ్ఞానం అభ్యాసం చేయటం మంచిది. అయితే జ్ఞానాధ్యానం విశిష్యతే. జ్ఞానం కంటే కూడా ధ్యానం ఇంకా విశిష్టమైనది, గొప్పది. ధ్యానాత్ కర్మఫల త్యాగ. ధ్యానం కంటే కూడా కర్మఫలాన్ని త్యాగం చేయటం ఇంకా మంచిది. త్యాగాత్ శాంతిర్ అనంతరం. త్యాగం వలన మనము ఎందుకు విశిష్టమైనది కర్మఫల త్యాగం? ఎప్పుడైతే అలా త్యాగం చేస్తామో ఆ త్యాగం వల్ల మనకు అనంతమైనటువంటి శాంతి పొందుతారు తరువాత అని చెప్పి అని ఇక్కడ చెప్తున్నారు. సో ఇలా కర్మఫలాన్ని నువ్వు త్యజించి, అంటే కర్మఫలాలను నువ్వు త్యాగం చేయలేకపోతే, భగవంతుడికి అర్పించి పనులు చేయలేకపోతే జ్ఞానాన్ని పెంచుకోవటానికి ప్రయత్నించు. ఇక్కడ చూపిస్తున్నారు వీళ్ళంతా ఈ పుస్తకాలు అవి చదివి జ్ఞానాన్ని పెంచుకోవటానికి, వేదాలు అవి చదివి పెంచుకోవటానికి ప్రయత్నిస్తున్నారు. అయితే జ్ఞానం కంటే, ఇలా పుస్తకాలు చదివి సంపాదించిన జ్ఞానం కంటే ధ్యానం మంచిది. భగవంతుడి మీద ధ్యానంలో ఉండటము, ఆ ధ్యానం కంటే కూడా కర్మఫల త్యాగం ఇంకా ఉత్తమమైనది. మన యొక్క పనుల వల్ల వచ్చే బెనిఫిట్స్, ప్రతిఫలాల మీద ఆసక్తిని వదులుకోవటం. ఎందుకంటే అలా త్యజించటం ద్వారా మనం మనశ్శాంతిని పెంచుకోవచ్చు. పనులు చేసి అవి ఆసక్తి వాటి మీద, ప్రతిఫలం మీద పెట్టుకుని ఆ ప్రతిఫలం రాకపోతే ఒకటే దుఃఖించి, ప్రతిఫలం వస్తే ఒకటే ఎగిరిపోయి పొంగిపోయి, ఇలా లేకుండా ఒకే మనస్తత్వంలో అది మనం ప్రతిఫలం మీద కోరికను పెంచుకొని ఆసక్తిని వదులుకుని ఉన్నట్లయితే, త్యాగం చేస్తే ఆ ప్రతిఫలాపేక్షను, దానివల్ల మనం మనశ్శాంతిని పొందొచ్చు. ఇక్కడ అంటే ఆవిడ పండ్లు ఇస్తే ప్రతిఫలం ఏమిటి? ఏదో ఒక బెనిఫిట్ రావాలి, డబ్బులు కానీ ఏదో ఒకటి. ఆవిడ ఆ ప్రతిఫలాన్ని ఆశించకుండా, అంటే చిన్న ఉదాహరణ అన్నమాట, ఆశించకుండా కేవలం ఆ భక్తితో ఆ పండ్లు భగవంతుడికి ఇవ్వాలి అనుకుంటూ ఇవ్వటం జరిగింది. కాబట్టి ఆవిడకి ఇక్కడ అన్నీ కూడా ఆవిడ బుట్ట నిండా కూడా ఈ హారాలు ఇవన్నీ రావటం జరిగాయి. అయితే ఇక్కడ పాయింట్ ఏమిటి అంటే, మనం అసలు అదే కాదు, ఆ ఇవ్వటం వలన ఆవిడ పొందినటువంటి భక్తి ఆనందం ఎలాంటిది అన్నది కూడా మనం గమనించాలి. సో అందుకని ఇక్కడ ఆ మాట అంటున్నారు. ఏమనంటే కర్మఫల త్యాగం ఉత్తమమైనది, ఎందుకంటే వాటిని త్యజించటం ద్వారా మనశ్శాంతిని పొందొచ్చు. సో ఆవిడకి ఆనందం, అది త్యజించినా కూడా
ఆ డబ్బు అనే ఫలితం వస్తుంది అన్నా దాని మీద లేదు ఆవిడకి ఆసక్తి. ఆవిడకి ఇవి మనం భగవంతుడికి సమర్పించాలి అనే విషయం మీదే ఆసక్తి ఉన్నది. కాబట్టి మన ఆ తృప్తి, ఆనందం అనేది, మనశ్శాంతి అనేది వస్తుంది అని చెప్తున్నారు ఈ ఉదాహరణలో. ఇక్కడ ముఖ్యమైన పాయింట్ ఏమిటంటే, ఇలా జ్ఞానం ఆచరించిన దానికంటే ధ్యానం గొప్పది. ఆ ధ్యానం కంటే కూడా మనం కర్మఫలాలను భగవంతుడికి సమర్పించటం ఇంకా మంచిది. ఎందుకంటే ఆ మార్గంలో మనకు మనశ్శాంతి ఉంటుంది కాబట్టి. తర్వాత శుద్ధ భక్తులు. అద్వేష్ట సర్వభూతానాం మైత్ర కరుణ ఏవచ నిర్మమో నిరహంకార సమదుఃఖ సుఖ క్షమి. సో ఎవరు ఈ శుద్ధ భక్తులు అని గనుక మనకు ప్రశ్న వచ్చినట్లయితే, అద్వేష్ట సర్వభూతానాం, అన్ని జీవులను ద్వేషించనివాడు, ఏ జీవినైనా ద్వేషించనివాడు. మైత్ర కరుణ ఏవచ్చ, అన్నిటి పట్ల కూడా మిత్రత్వము, కరుణ, జాలి, అన్ని జీవుల పట్ల కూడా ఆ జాలి, కరుణ, మిత్రత్వము ఎవరికైతే ఉంటుందో. నిర్మమో నిరహంకార, నిర్మల మనస్తత్వంతో, అహంకారం లేకుండా, సమదుఃఖ సుఖాక్షమి, అంటే సుఖ దుఃఖాలలో సమభావంతో ఉండేవాడు, క్షమి, సహనవంతుడు. ఆ తర్వాత సంతుష్ట సతతం యోగి యతాత్మా దృఢ నిశ్చయ మయ్యర్పిత మనోబుద్ధిర్ యో మద్భక్త సమే ప్రియ. ఇంకా ఏమిటి? సతతం సంతుష్టం, ఎప్పుడు సంతుష్టుడుగా ఉండేవాడు అతను యోగి. యతాత్మ, అందులో ఆ యోగంలో యతాత్మ దృఢ నిశ్చయ, అతను ఎప్పుడు కూడా దృఢ నిశ్చయుడై ఉంటాడు. మయ్యర్పిత మనోబుద్ధి, నాకు మనస్సును బుద్ధిని అర్పించి ఉన్నటువంటి ఆ మద్భక్త సమే ప్రియ, నా భక్తుడు నాకు అతను చాలా ప్రియుడు అని 2 శ్లోకాల్లో చెప్తున్నారు, 13, 14. సో అన్ని జీవుల 13 to 14 శ్లోకాస్. అన్ని జీవుల పట్ల దయగల దయ ఉన్నవాడు, స్నేహితుడు, కరుణ, జాలి, అంటే దయతో ఉండేవాడు, నిరహంకారం, అహంకారం లేకుండా నిర్మలంగా నేను తనే యజమాని అనేటటువంటి అహంకారం లేకుండా ఉండేవాడు, సుఖ దుఃఖాల్లో ఒకే రకంగా సమత్వం చూపించేవాడు, తర్వాత సహనము ఉన్నవాడు, సతతం సంతుష్టుడు, ఎల్లప్పుడూ సంతృప్తితో ఉండేవాడు. ఇటువంటి యోగి ఆత్మనియంత్రణ, యతాత్మ దృఢ నిశ్చయ, ఎవరే తన ఆత్మలోనే స్థితుడై దృఢంగా ఉండేవాడు, నాకు మనస్సును బుద్ధిని అర్పించిన అటువంటి భక్తుడు నాకు చాలా ప్రియుడు. బుద్ధిని మనస్సుని నాపైనే స్థిరపరిచిన వాడైన భక్తుడు నాకు చాలా ప్రియమైన వాడు. హరిదాస్ ఠాకూర్ అనేటటువంటి ముస్లిం భక్తుడు, ఆయన హరే కృష్ణ మంత్రాన్ని ఈ చైతన్య మహాప్రభువును కోరి ఆ మంత్రాన్ని ఆయన దగ్గర స్వీకరించి అనునిత్యం ఆ మంత్రధారణ, ఆ జపనామంలో నిమగ్నుడై ఉండేవారు. కాబట్టి ఆయనకు నామాచారి అనే బిరుదు కూడా వచ్చింది. సో ఆయన్ను ఉదాహరణగా ఇక్కడ చూపిస్తున్నారన్నమాట. అంటే ఎల్లప్పుడూ నా యొక్క స్వీయ ఆత్మ నియంత్రణతో ఉండేవాడు, ఆ భక్తిలో ఎల్లప్పుడూ నెలకొని ఉండేవాడు, మనస్సు బుద్ధిని నా పైన స్థిరపరిచినవాడు, నాకు ప్రియుడు. కాబట్టి దానికి ఉదాహరణగా ఈ హరిదాస్ ఠాకూర్ని ఇక్కడ చూపిస్తున్నారు. ఆ తర్వాత యస్మాన్నో ద్విజతే లోకో లోకోన్నో ద్విజతే చయః హర్షామర్ష భయోద్వేగై ముక్తో యాస చ మే ప్రియః. సో యస్మాన్నో ద్విజతే లోకో, ఎవరి అంటే ఏ ఒక్కరిని కూడా ఉద్వేగానికి గురి చేయని వాడి లోకంలో. ఆ తర్వాత ఎవరి ద్వారా తను కూడా ఈ ఉద్వేగానికి గురికాడు. తర్వాత హర్షామర్ష భయోద్వేగై, హర్షం అంటే సుఖాల్లోనూ, అహర్షం సంతోషంలోనూ, దుఃఖంలోనూ, భయము, ఆందోళన, ముక్తోయ అంటే ఆందోళన లేకుండా వదిలిపెట్టి ఉన్నవాడు
నాకు ప్రియుడు. ఏది వదిలిపెట్టుండేవాడు? భయము, ఉద్వేగము ఇలాంటివి ఏమీ లేనివాడు. సో ఏ ఒక్కరిని బాధపట్టనివాడు, ఎవరి చేత ఎవరేదైనా అన్నా కూడా తను కూడా బాధపడడు, అంటే ఉద్వేగానికి గురికాడు. సుఖ దుఃఖాలలో ఒకేలాగా ఉంటూ భయాందోళనలు లేకుండా భయం లేకుండా అంటే ఏమిటి? భగవంతుడి మీద మనం నమ్మకం పెట్టి ఆయన మీదే ఆయన ప్రతిఫలాన్ని ఆయనకు అప్పచెప్పి మనం ఆ స్వభావంతో ఉంటే ఆ భయము, ఆందోళన అనేవి కూడా మనకు ఉండవు. కాబట్టి సుఖ దుఃఖాల్లో ఒకే రకంగా ఉంటూ ఈ భయోద్వేగాలను వదిలిపెట్టి ఎవరైతే ఆ స్థితిలో ఉండగలుగుతారో వాళ్ళు నాకు చాలా ప్రియులు. ఇక్కడ మనం చూసేది ప్రభుపాద ఆయన ఎప్పుడు కూడా అంటే ఆ సమభావంతో ఉంటూ సుఖమైన దుఃఖమైన ఒకే రకంగా ఉండటానికి, ఆ తర్వాత భయాందోళనలు భగవంతుడి మీద విశ్వాసంతో అవి వదిలిపెట్టగలిగి అలా ఉండే భక్తులు నాకు చాలా ప్రియులు అని చెప్తున్నారు ఆ శ్లోకంలో. అనపేక్ష సుచిత్తక్ష ఉదాసీనో గతవ్యధః సర్వారంభ పరిత్యాగి యో మద్భక్త సమే ప్రియః. సో అనపేక్ష సుచిత్తశ అంటే సాధారణ కార్యకలాపాలను, ఉదాసీనో గతవ్యధ అంతగా ఆశించని వాడు, తర్వాత సర్వారంభ పరిత్యాగి యో మద్భక్త సమే ప్రియ అంటే కలతలు లేకుండా అన్ని వ్యవహారాలలో కూడా స్వార్థ చింతన లేకుండా ఉంటారో పరిత్యాగి అంటే ఎవరైతే త్యాగం చేసి స్వార్థ చింతన లేకుండా ఉంటారో అలాంటి భక్తులు నాకు చాలా ప్రియమైన వాళ్ళు అని చెప్పి ఇక్కడ చెప్తున్నారు. భక్తి యోగం కూడా చాలా ముఖ్యమైనటువంటి యోగము. ఇందులో భగవంతుడు మనకి ఎన్నో మార్గాలు సూచించారు. ఆ భక్తి భావాన్ని పెంపొందించుకోవటానికి, ఆ మార్గంలో స్థిరులం అవటానికి ఎలా అవ్వగలము, భక్తిని ఏ రకంగా పెంపొందించుకోవచ్చు అనేది అన్నీ మనకు రకరకాల మార్గాలను సూచించారు. యో న హృష్యతి న ద్వేష్టి న శోచి న శోచతి న కాంక్షతి శుభాశుభ పరిత్యాగి భక్తిమాన్య సమే ప్రియ. సో ఎవరైతే లౌకిక సుఖాల పట్ల ఇంట్రెస్ట్, ఆసక్తి లేకుండా, న శోచతి న కాంక్షతి ప్రాపంచిక బాధల పట్ల ఎవరైతే శోకించరు, ఆశించరు, వాళ్ళకు దుఃఖము లేదు, తర్వాత కోరిక లేదు వాటి మీద, ప్రాపంచిక విషయాల మీద. శుభ అశుభ పరిత్యాగి శుభాన్ని అశుభాన్ని కూడా వాళ్ళు త్యాగం చేసి ఏదైనా కూడా వాళ్ళు ఆ విషయాలను పట్టించుకోకుండా భక్తిమాన్య సమే ప్రియ అలాంటి భక్తులు నాకు ప్రియులు. సో ఎవరైతే లౌకిక సుఖాల పట్ల హృష్యతి ఆనందించకుండా, ప్రాపంచిక కష్టాల పట్ల బాధపడకుండా, నష్టం జరిగినా బాధపడరో, లాభం కోసం ప్రాకులాడరో, శుభ అశుభ పనులన్నింటినీ కూడా త్యజించి ఉంటారో అటువంటి జనులు, భక్తితో నిండి ఉండిన వారు నాకు చాలా భక్తులు, నాకు ప్రియమైన వాళ్ళు అని ఇందులో ఈ శ్లోకంలో చెప్తున్నారు. సమశత్రౌ చ మిత్రే చ తథా మానాపమానయో శీతోష్ణ సుఖ దుఃఖేషు సమసంగా వివర్జితః తుల్యనిందా స్తుతిర్మౌని సంతుష్టో ఏన కేనచిత్ అనికేత స్థిరమతే భక్తిమాన్ మే ప్రియో నరః. సో సమశత్రౌ చ మిత్రౌ చ శత్రువులను మిత్రుల్ని ఒకే రకంగా చూసేవాళ్ళు సమానంగా. తథా మానాపమానయ అలాగే మానాన్ని అవమానాన్ని తర్వాత గౌరవాన్ని రెండూ కూడా ఒకే రకంగా చూసేవాళ్ళని. శీతోష్ణ సుఖ దుఃఖేషు చలి వేడి సుఖం దుఃఖం వీటన్నిటిలో కూడా సమసంగ వివర్జిత
సమానంగా ఉంటూ వాళ్ళు చెడు సంఘ వివర్జిత అంటే చెడు నుంచి దూరంగా ఉండటం, అంటే చెడ్డవాళ్ళకు దూరంగా ఉండటం అని భౌతికార్థమే కాకుండా మానసికంగా చెడు ఆలోచనల నుంచి మనస్సును దూరం చేసుకోగలగటం, చెడు ఆలోచనలు రాకుండా మనస్సులో ప్రయత్నించగలగటం. తుల్య నిందా స్తుతిర్మౌని, సో సంతుష్టో ఏన కేనచిత్. సో తుల్య నింద అయినా స్తుతి అయినా ఎవరైతే సమానంగా మౌనంగా ఉండగలుగుతారో, సంతుష్టో ఏన కేనచిత్ దేనితో అయినా సంతోషంగా ఉండగలిగే వాళ్ళు, అనికేత స్థిరమతి. సో ఎవరిని అన్ని స్థితులలో ఏది పట్టించుకోకుండా స్థిరంగా అలా ఆ జ్ఞానంలో ఉండగలిగిన వాళ్ళు భక్తిమాన్ మే ప్రియో నరహ, వాళ్ళు అలాంటి భక్తులు నాకు ప్రియమైనటువంటి వాళ్ళు, అలా భక్తితో ఉన్నటువంటి మానవుడు నాకు ప్రియమైన వాళ్ళు. సో శత్రుమిత్రులతో సమభావంతో ఉండేవాడు, గౌరవం అయినా అగౌరవం అయినా, చలి అయినా వేడి అయినా, ఆనందమైన బాధ, కష్టమైన సుఖమైన, కీర్తి అయినా అపకీర్తి అయినా అన్నిటి పట్ల సమభావం కలిగి ఉండేవాడు. ఎప్పుడు కూడా చెడు సావాసం నుంచి దూరంగా ఉండేవాడు. చెడు సావాసం అంటే ఇక్కడ చెడ్డవాళ్ళు అనే కాదు, మనసులో ఉన్న చెడ్డ ఆలోచనల నుంచి కూడా దూరంగా ఉండగలిగేవాళ్ళు. ఎప్పుడు మౌనంగా, తుల్య నిందాస్తుతిర్ మౌని అంటే ఏ స్థితిలో అయినా సరే మౌనంగా ఉండేవాళ్ళు. మనస్సుతోనూ మౌనం ఉండాలి, పైకి కూడా మౌనం అంటే ఎక్కువగా మాట్లాడకుండా ఒకే రకంగా ఉండగలిగేవాళ్ళు. సంతుష్టో దేనితో అయినా సంతృప్తి చెందేవాళ్ళు, ఎవరిని పట్టించుకోకుండా అంటే ఎప్పుడు కూడా ఆ జ్ఞాన మార్గంలో స్థిరపడిన వాళ్ళు, ఇలాంటి వాళ్ళు. తరువాత భక్తి, ఇలాంటి ఇలాంటి భక్తిలో నిమగ్నమైన మనుష్యుడు నాకు చాలా ప్రియమైన వాడు. సో ఇవన్నీ ఏమిటి, శత్రువునైనా మిత్రునైనా సమానంగా చుట్టం, గౌరవమైన అగౌరవమైన, బాధ అయినా ఆనందమైన అన్ని సమయాల్లో ఒకే రకంగా ఉండగలిగే వాళ్ళంటే స్థితప్రజ్ఞత, అలా ఉండగలిగే వాళ్ళని స్థితప్రజ్ఞులు అంటారనమాట. సో అలా ఉంటూ భక్తిలో ఉండగలిగిన వాళ్ళు నాకు చాలా ప్రియులు అని చెప్తున్నారు. ఇక్కడ అంబరీష్ మహారాజు కథ చెప్తున్నారనమాట. ఎవరంటే అంబరీష్ మహారాజు ఒక గొప్ప భక్తుడు. ఆయన భక్తికి ఆయనకు అందరూ కూడా ఆయన భక్తుడని అందరికీ తెలుసు. దానితో ఇక్కడ దుర్వాసముని అనేటటువంటి ముని ఆయన కొద్దిగా ఈర్ష్య అనేది వచ్చి ఆయన ఎలా అయినా పరీక్ష చేయాలి అని అనుకుని ఆయన దగ్గరకు ఏకాదశి అయిపోవచ్చే సమయానికి వెళ్తారు. ఏకాదశి రోజున ఆయన ఉపవాసం ఉంటారు కాబట్టి ఆ తర్వాత ఆయన అన్ని మర్యాదలతో ఆయన్ని స్వీకరించిన తర్వాత నేను స్నానం చేసి వస్తాను అని చెప్పి స్నానానికి వెళ్ళి ఎంతసేపటికి రాకపోతే ఆ ఏకాదశి ముగిసే సమయానికి మనం ఏదో ఒకటి తిని ఆ ఉపవాసాన్ని ఆపాలి, లేదంటే త్రాగాలి. ఆయన అతిథి కదా అని ఈయన కోసం చాలాసేపు ఎదురు చూసి రాకపోయేసరికి కొద్దిగా మంచి తీర్థం పుచ్చుకోవటం జరిగింది. ఎందుకంటే వాళ్ళ ఆస్థాన గురువులు, నువ్వు ఏకాదశి సమయానికి నువ్వు ఆ ఉపవాసాన్ని ఆపకపోతే అది కరెక్ట్ కాదు, అది పాపం అన్నట్లుగా చెప్తే ఆయన ఆ సమయం వచ్చిందని తప్పనిసరి కొద్దిగా మంచినీళ్ళు తీసుకోవటం జరిగింది ఆ ఉపవాసం ఆపటం కోసం. అప్పుడు దుర్వాసుడు వెంటనే తిరిగి వచ్చి, నేను రాకుండా నీ అతిథిని నువ్వు నీరు తీసుకుంటావా అంటూ ఆగ్రహించి ఒక రాక్షసుని సృష్టించి ఆయన్ను వధించవలసిందిగా ఆయన మీదకు పంపితే, అప్పుడు శ్రీ మహావిష్ణువు తన భక్తుణ్ణి కాపాడుకోవటానికి ఆయన సుదర్శన చక్రాన్ని పంపి ఆ రాక్షసుని వధించి తరువాత ఆ చక్రం దుర్వాసుడి మీదకే రావటం ప్రారంభిస్తుంది. ఆయన దాని నుంచి తప్పించుకోవటానికి బ్రహ్మ దగ్గరికి పరిగెత్తిన బ్రహ్మదేవుడు తన చేతిలో ఏమీ లేదని చెప్తే పరమేశ్వరుడి దగ్గరికి వెళ్తే ఆయన నువ్వు శ్రీ మహావిష్ణువునే అడగాలి అని చెప్పి సలహా ఇస్తే, అప్పుడు వైకుంఠానికి వెళ్తే అప్పుడు శ్రీ మహావిష్ణువును నన్ను కాదు నువ్వు శరణు వేడాల్సింది అంబరీష్ మహారాజునే, నువ్వు ఆయన్ను ఆగ్రహించి పనిచేశావు అని చెప్తే అప్పుడు వచ్చి చివరకు అంబరీష్ మహారాజు కాళ్ళ మీద పట్టడం జరిగింది. ఆయన ఎంతో ఉదారంగా, ఆయన ఏమాత్రం అహంకారం లేకుండా
వెంటనే ఆయన్ను మరిగా సగౌరవంగా మొదట ఎంత గౌరవించారో అదే గౌరవంతో లేపి వెంటనే భగవంతుని ప్రార్థించి సుదర్శన చక్రాన్ని వెనుదీసుకోవాల్సిందిగా ప్రార్థించటం, అప్పుడు భగవంతుడి చక్రాన్ని వెనుక మరచుకోవటం జరిగింది. సో ఈ కథలో మనం తెలుసుకునేది ఏమిటి అంటే, ఇంత జ్ఞానంతో ఇంత తపశ్శక్తిని ఆర్జించినప్పటికీ కూడా ఆ మార్గంలో ఉన్న వాళ్ళకంటే కూడా ఆఖరికి భక్తి మార్గంతో భగవంతుడికి ప్రియుడై ఆయన భగవంతుడిని ఆ రకంగా దక్కించుకోగలిగారు. సో ఈ జ్ఞాన మార్గంలో ఇలా ఉండే వాళ్ళకంటే కూడా వీళ్ళు పరిపూర్ణులు, ఈ భక్తి మార్గం వాళ్ళు అని చెప్పిన మాటకు ఉదాహరణ ఈ కథ అన్నమాట. ఏ తు ధర్మ్యామృతం ఇదం యథోక్తం పర్యుపాసతే శ్రద్ధధానా మత్పరమా భక్తాస్తేతీవ మే ప్రియాః. ఏ తు ధర్మ్యామృతం ఇదం యథోక్తం పర్యుపాసతే శ్రద్ధధానా మత్పరమా భక్తాస్తేతీవ మే ప్రియాః. భక్తియోగం అనేటటువంటి ఈ అమృత మార్గాన్ని అనుసరిస్తూ నన్నే పరమలక్ష్యంగా చేసుకుని భక్తిలో నెలకొని ఉండేవారు నాకు అత్యంత ప్రియులు అంటూ చివరికి ఈ ధర్మంలో ఎవరైతే ఈ భక్తి మార్గంలో నన్ను అనుసరిస్తూ నన్ను పరమ లక్ష్యంగా శ్రద్ధతో నాకు అంకితమై భక్తితో ఉండేవారు నాకు ప్రియులు అని చెప్పి చెప్తున్నారు. ఇది చిన్న అధ్యాయమే అయినప్పటికీ చాలా ముఖ్య అధ్యాయము. ఎందుకు అంటే భగవంతుడు మనకు అత్యంత కరుణతో మనకి ఈ భక్తిని ఎలా పెంచుకోవాలి అనే మార్గాలు చెప్పారు. ఇంత కష్టపడి ఈ రకమైన ధ్యానంతో చేస్తే పరిపూర్ణులు అవుతారు. అయితే అదంత కష్టం, అంత ఈజీ కాదు. కాబట్టి మీరు ఈజీ అంటే భక్తి మార్గాన్ని పెంచుకోండి అని చెప్తూ ఈ భక్తి మార్గంతో మీరు నన్ను పొందవచ్చు అని చెప్తూ, అనన్య భక్తి అంటే సదా బుద్ధి మనస్సు ఆయన మీదే నిమగ్నం చేసి నివసించే వాళ్ళు తప్పనిసరిగా నన్ను పొందుతారు. అది అనన్య భక్తి. అలాగే అది చేయలేని వాళ్ళు సాధన చేసి నన్ను పొందాలనే కోరికను పెంచుకోవచ్చు. అది కూడా చేయలేకపోతే నిష్కామ కర్మ, ఫలితాలను ఆశించకుండా పనులు చేస్తూ నన్ను పరిపూర్ణత పొందవచ్చు. ఆ తర్వాత అది కూడా చేయలేకపోతే కర్మఫల త్యాగాన్ని చేసి సకామ కర్మల ద్వారా నువ్వు ఆ ఫలితాలను, ఆ భక్తిని పెంచుకోవచ్చు. అది లేకపోతే జ్ఞానాన్ని సంపాదించు. జ్ఞానం కంటే ధ్యానం గొప్ప, ధ్యానం కంటే కూడా ఆఖరికి కర్మఫలాలను త్యజించటం గొప్పది. నీకు ఆ రకంగా ఆ మార్గంలో శాంతి వస్తుంది. తర్వాత స్థితప్రజ్ఞత. శుద్ధ భక్తులు ఎలా ఉంటారు అంటే ఈ స్థితప్రజ్ఞతతో ఉంటారు. ఎవరిని ద్వేషించకుండా కరుణ మైత్ర ఏవచ నిర్మమో నిరహంకార, అన్ని సుఖ దుఃఖాలలో సమానంగా ఉంటూ సతతం సంతోషంగా ఉంటూ ఎవరైతే అలా ఉండగలుగుతారో వాళ్ళ ఆత్మలో నెలకొని ఆనందంతో దృఢ నిశ్చయంతో నాకు మనస్సును బుద్ధిని అర్పించి అలా ఉన్న భక్తులు నాకు ప్రియులు. వాళ్ళు శుద్ధ భక్తులు. వాళ్ళు ఎవరి చేత ఏ బాధకు గురికారు, ఎవరిని బాధ పెట్టరు. ఎప్పుడు కూడా ఆ భయము ఆందోళన అనేవి లేకుండా పీస్ఫుల్గా ఉంటారు. అలాంటి భక్తులు నాకు ప్రియులు. ఇంకా మామూలు కార్యక్రమాలు అంటే ఈ ప్రాపంచిక కార్యక్రమాల పట్ల ఆసక్తి లేని వాళ్ళు, దక్షత కలవాడు, ఉదాసీనత అంటే వాళ్లకు వాటి మీద ఆసక్తి లేదు. ఇలా కలతలు లేకుండా అన్ని వ్యవహారాల్లో స్వార్థ చింతన లేకుండా ఉండే భక్తుడు నాకు చాలా ప్రియుడు. ఇలా యోన హృష్యతి నద్వేష్టి అంటే ఈ ప్రాపంచిక సుఖాల పట్ల ఆనందాన్ని పొందుతూ ఉండకుండా తర్వాత ఎవరిని ద్వేషించకుండా నశోచతి నకాంక్షతి, వాళ్ళు ఏది కూడా ఏ విషయానికి దుఃఖించరు, ఏ విషయం కావాలని కోరుకోరు. ఏదైనా ఒకటే భగవత్ ప్రసాదం అనుకునే మెంటాలిటీతో ఉండటం. శుభ అశుభాన్ని కూడా పరిత్యజించటం. భక్తిమాన్య సమే ప్రియ, అలాంటి వాళ్ళు నా భక్తులు.
తర్వాత శత్రువును మిత్రును సమంగా చూసేవాళ్ళు, అవమానాల్లో ఒకే రకం, ఉష్ణ చలి వేడిలో ఒకే రకం, సుఖదుఖాలలో ఒకే రకం, చెడు అలవాట్లను ఆలోచనలను వదిలిపెట్టి, తర్వాత నింద అయినా స్తుతి అయినా ఒకే రకంగా మౌనంగా ఉంటూ, అన్ని సమయాల్లో సంతుష్టులుగా ఉంటూ, అలా స్థిరమతి, అలాంటి భావనలో, అలాంటి స్థితిలో అయి ఉన్నవాళ్ళు నాకు చాలా ప్రియులు. ఆ స్థితప్రజ్ఞులు నాకు ప్రియులు. ఇలాంటి ఈ ధర్మాన్ని అనుసరిస్తూ యథోక్తం పర్యుపాసతే, చేతనైనంత వరకు ఆ ఉపాసనలో ఉంటూ ఉన్న శ్రద్ధతో ఎవరైతే నాకు అర్పిస్తూ ఉంటారో వాళ్ళు నాకు ప్రియులు. సో ఇక్కడ దుర్యోధనుడు, అర్జునుడు యుద్ధంలో సహాయానికి అడగటానికి కృష్ణుడి దగ్గరికి రావటం, దుర్యోధనుడు తల దగ్గర కూర్చోవటం, అర్జునుడు కాళ్ళ దగ్గర కూర్చోవటం, నిద్ర లేవగానే అర్జునుడు కనిపించాడు కాబట్టి అర్జునుడిని ముందు అడగటం జరుగుతుంది. అయితే ముందు అడిగినప్పటికీ దుర్యోధనుడు ముందు అడిగిన తర్వాత అడిగినా ఆయన సేన, కృష్ణుడు ఏం చెప్తాడు, నేను ఒక పక్క, నా యొక్క సైన్యం అంతా ఒక పక్క ఉంటుంది అని. వెంటనే దుర్యోధనుడికి సైన్యమే కావాలి అనే ఆలోచన వచ్చింది. సో మొదటి ఛాన్స్ అడగటానికి అర్జునుడికి వచ్చినా కూడా అర్జునుడు సైన్యం అడగకుండా నువ్వే కావాలి కృష్ణ అంటాడు. వెంటనే దుర్యోధనుడు మనసులో ఈ వాట్ ఎన్ అన్ఇంటెలిజెంట్ పర్సన్ అనుకుంటున్నాడు, ఈ అర్జునుడికి బుద్ధి లేదు, ఒక్క కృష్ణుడితో ఏం చేస్తాడు, ఇంత పెద్ద సైన్యాన్ని వదిలేసి, నేను ముందు అడగకపోయినా నాకు కావాల్సిందే నాకు వచ్చింది, నాకు అంత సైన్యం కావాలి అనుకుంటున్నాడు. కానీ భక్తుడికి తెలుసు భగవంతుడు తన పక్కన ఉంటే తను సాధించలేనిదేమీ లేదు అని. సో ఈ భక్తి అని అంటున్నాం. అది ఏ రకంగా పెంపొందించుకోవాలంటున్నాం. ఈ భక్తి 9 రకాల భక్తి ఉంది అని భాగవతంలో మనకు చెప్తారు. శ్రవణం కీర్తనం స్మరణం పాదసేవనం అర్చనం వందనం దాస్యం సఖ్యం ఆత్మనివేదనం అని చెప్పి ఈ ఒక భక్తుడు 9 రకాల భక్తులలో దేనితోనైనా సాధన చేయవచ్చు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, కృష్ణం వందే జగద్గురుం. ఈ 12 గీతా పాఠంలో మనం నేర్చుకున్నది ఏమిటి అంటే, అసంగత్సాన్ని వీడి, అంటే చెడు సావాసాలే కాకుండా మనస్సులో చెడు ఆలోచనలను కూడా వదిలిపెట్టి భగవంతుడికి శుద్ధ భక్తియుత సేవ, హరే కృష్ణ మంత్రజపం అనుకోండి, ఆ భక్తి మార్గం ద్వారా మనము పరమ గొప్ప ఉన్నతమైనటువంటి ఉత్కృష్టమైనటువంటి ధామాన్ని పొందవచ్చు. హరే కృష్ణ. ఈ భక్తి యోగంలో 20 శ్లోకాలు, చిన్నది అయితే మనకు చాలా, ఇది కూడా దాదాపు అందరికీ, కొంతమందికి మొత్తం అన్ని శ్లోకాలు వస్తాయి. మీరు కూడా ఇందులో కొన్ని శ్లోకాలు నేర్చుకోవటానికి ప్రయత్నించవచ్చు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ.